안녕하세요. 핑크 한강이에요. 이제 목공을 하게 되었어요. 이제 영상부터 다음 영상부터는 목공을 하면 목소리를 하면서 영상을 올리도록 하겠습니다. 요호. 삐비비우 삐비비우 뿌뿌루뿌루뿌뿌 뿌뿌루뿌루. 지금 유튜브를 보면서 게임을 하고 있습니다. 아이고 여기 농사에 보입니다. 아이고 이 사람이 이거 할 수도 있고. 뚜띠야! 부끄러! 그 고양 저 죽이려던 그 고양이 있잖아요. 고양이랑 여기 보이잖아요. 이 사람이랑 사귄 것 같아. 저 사람 뻥이 저 고양이가 좀 고양이가 술래야. 고양이가 못 와요 못 와. 야야 이 사람아 나 죽여. 이 사람이 나 죽여요. 저 사람 맞죠? 저 사람 여기 뒤에 숨어 있는 사람. 저 사람이 나 죽여요. 아 이거 고양이 이거 이거 다 도망치네. 고양이 이거 그 아들 아주 캠핑을 하고 있고 그 사람 지금 캠핑하면 안 되는데 캠핑하면 말했거든요. 그래야지 하고 있어요. 납치당할까봐.
일 안 하고 있습니다. 과연 누구일까요? 이게 또 어디 갔어 진짜? 나도 그 벽돌인가 해볼까? 하나 줘서 뭐? 나무 주용상이고요. 예. 무라 전드로 무빙. 칼 쓸거 보이더라. 무서워. 아빠. 여기 있지 마. 문 열어. 빠이.